ป่วยก็มา ป่วยก็มาทั้งเทศน์ทั้งแหล่ทั้งธรรม เป็นเทศน์แหล่เสียงอีสานทำนองสรปัญญกถาโกสัพพมณิกา มื้อนี้สิเทศน์เรื่องลีลาวดี รักอมตะ รักอมตะนิทานรัก เป็นผู้หญิงที่บูชาความรัก เป็นผู้หญิงผู้หนึ่งในโลกนี้ ต้องบอกว่าในโลกนี้ก็ได้ บ่แม่นนิทานที่เขียนขึ้นมาลอยๆ เด้ เป็นนิทานเรื่องจริง เป็นเรื่องจริง ต่อไป องค์สัมมาสัมพุทธเจ้าเคยได้แสดงธรรมให้ฟัง เป็นนิทานเรื่องรักลีลาวดี นิทานรักอมตะ ตายคำว่าอมตะบ่ตาย แม้แต่ชาติใหม่เกิดมาชาติใหม่ ลาวยังจำผู้บ่าวลาวได้เสย เป็นได คำว่าอมตะบ่แม่นธรรมดาเด้ ผูกพันความรัก บูชาความรักไปนั่น เพราะว่าไผสิมากีดมากั้นก็ยังบ่เกี่ยวข้อง ก็ยังได้คือเก่า ยังจำได้คือเก่า เอา บัดนี้ ขอสมมุติสมัญญาจันทานุมัติซึ่งกันและกัน เพื่อสะดวกแก่ผู้ฟังและกับผู้เทศน์ จะยังเมวะหังนิสินังสัมปติจฉามิ อันไปสมมุติสมัญญาจันทานุมัติ พระอาจารย์เหรียญทอง อินทปัญโญ อยู่วัดบ้านหนองม่วง วัดบ้านหนองม่วง ตำบลนาเชือก อำเภอนาเชือก จังหวัดมหาสารคาม เด้อแม่เด้อ พระอาจารย์เหรียญทอง อินทปัญโญ บัดนี้ก็ให้เพิ่นรับตำแหน่งแสดงหน้าที่ บ่ว่าสิเป็นพ่อใหญ่พันธุมะเฒ่า พ่อเรวตา แล้วก็นางกหปัตตนี แม่ลีลาวดี จั่งซี้ แล้วก็พากย์ตามเรื่องของเรื่อง เรื่องลีลาวดีมันต้องพากย์เก่งจักหน่อย เพราะว่ามันยาว มันยาว คันบ่พากย์เก่งก็บ่รู้เรื่อง บ่รู้ราว บ่ม่วน บัดนี้ก็หันไปสมมุติสมัญ เอาไปใส่ละองค์ที่สองละหลีกหนีละหันวันละวัน เจ้าถิ่นหนีละแม่ใหญ่ เจ้าถิ่นหนีแล้ว พระอาจารย์พระครูสุวรรณกวีวงศ์ เจ้าคณะตำบลของพวกเฮา หลวงอาจารย์บ้านสะขุด บ้านตั้งใจของพวกเฮา เป็นฮ่มโพธิ์ฮ่มไทรให้โยมพ่อโยมแม่ของพวกเฮา วางสงกรานต์เนาะ วันที่ 13 ก็ได้มาบ้านเฮา บุญผะเหวด บัดนี้ก็ได้มาอีก ขอขอบคุณ ขอบคุณหลายๆ มื้อนี้ก็แม่นย้อนเพิ่นนั่นล่ะ ได้จั่งได้มาเทศน์ก็ได้ มื้อเช้าไปเทศน์อยู่บ้านดู บ้านดู ตำบลชลบุรี อำเภอชลบุรีนี่ล่ะ ฝากไปหั้นยาน้อย โรงพยาบาลไปอีกจักหน่อย บัดนี้ก็ได้มาเทศน์อยู่นี่ ก็งานเพิ่น บัดต่อไป อาจารย์พระครูสุวรรณกวีวงศ์ เพิ่นก็อาราธนานิมนต์มา ขอขอบคุณ ขอบคุณหลายๆ บัดนี้ก็ให้เพิ่นรับตำแหน่งแสดงหน้าที่เป็นนางเอก เป็นลีลาวดี ลีลาวดีผู้เป็นลูกนางกหปัตตนี เป็นลูกเศรษฐี เป็นลูกสาวผู้ดีคนเดียว ลูกสาวโทน เพิ่นว่าลูกสาวเดียวบ่เคี้ยวกับบ้า บ่บ้ากับป่วง ลีลาวดีเป็นคนบ้าความรัก คักกว่าผู้อื่น เรียกว่าบูชาความรัก นะ ถูกไหม บัดนี้ก็ตัวอาตมาภาพเอง เจ้าหัวหลานจารย์ประจวบ นอนาบุญ อยู่วัดบ้านเหล่าบัวบาน ตำบลเหล่าบัวบาน อำเภอเชียงยืน จังหวัดมหาสารคาม ได้รับตำแหน่งแสดงหน้าที่ของเรวตะ เรวตะเด้อแม่เด้อ มื้อนี้ได้เป็นพระเอก ว่าซั่น คักบ่ คักอยู่ คักอยู่ติ บ่แม่นได้เว้าเอาเด้ มื้อนี้ฟลุก ฟลุกบักขี้แตกขี้แตนนะ ปกติเด้เป็นตาโตโกงเว้ย บ่ธรรมดา ไปบางหันมื้อเช้าก็ได้เป็นโตโกงเด้ มื้อนี้ได้เป็นพระเอกพนักงานนี่ ฟลุก ถืกลอตเตอรี่รางวัลที่ 1 ก็คักข่อยบัดนี้ มื้อนี้เจ้าหัวหลานก็อยู่บ้านเหล่าบัวบานหม่องเก่าเด้อ ตำบลเหล่าบัวบาน อำเภอเชียงยืน จังหวัดมหาสารคาม เอาตีฆ้อง ตีฆ้องเด้ สิหันเข้ามาในนิทาน ครับ ยกเด้อ บ่ยกตียากๆ เด้แม่เอ้ย นอนดี มาเฮ็ดคอยเฮ็ดไหว เป็นตาพ่อใหญ่สังวาลย์ได้ยินบ่ สาธุทั่วเนาะ เจริญพรพี่น้อง ผู้คอยนั่งฟังสดับจับนิทานให้มันดี เรื่องนิทานนี่เห็นบ่อนคุณค่า พวกลูกหลานได้นำมาลีลาวดีที่เคยต้านเป็นคนงานแต่ครั้งก่อน หลวงพ่อพ่อกวีเป็นผู้ประพันธ์กลอน แดนอีสานภาคพื้นสมองลื่นดังบักตูม มื้อนี้มาแบบลูกตุ้มตาสั่งกิโลกรัม นำเอากลอนมันๆ มาว่ากันอย่างเต็มที่ ลาวดีสิไขซ้ำเจ้าหัวหลาน กะสิมาเทศน์ให้ฟังสากร หลวงพ่อทองเพชรพ่อกวีเป็นผู้ประพันธ์กลอน เพิ่นสิมาจับ เป็นผู้ประพันธ์กลอนเรื่องนี้สิดีแท้ส่ำไหน มอดใจอ้อมลุงป้าแม่ย่ายาย บัดนี้ยับโยกย้ายเข้าสู่นิทานหลักสิปักหลักจันทานเขตข้ามีบ้าน เฒ่าพ่อใหญ่ปันตุมะจันทาน ให้เรามาเผยความเว้าจับสำเนาเข้ารู้เรื่อง พระอาจารย์เหรียญทองอินทปัญโญเลี้ยวเปียง ออกพรรษากาบซอยพญาน้อยก่อนหนา นิมนต์ข้าน้อย นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตาติ ธรรมีคาถาวโรกาสต่อแต่นี้ไปอาตมาภาพ ผู้ได้รับแล้วซึ่งยาจนกรรมคำสมมุติสมัญญาฉันทานุมัติ จากเจ้าพระสังฆชินบุตรพุทธชิโนรส ผู้มีนามปรากฏตามโลกิยโวหารว่าพระอาจารย์ประจวบน้อยหน่อนาบุญ ท่านได้ยกย่องหนุนตำแหน่งให้อาตมาภาพรับตำแหน่งหน้าที่ของพ่อเฒ่าพันธุมะ เป็นพ่อของเรวัตตาโยมพ่อโยมแม่ มีรับสองหน้าที่ เป็นผู้เฒ่าหมดมื้อนี้ อ้าว ในเมื่อหน้าที่ได้ตกมาถึงจำแล้ว ก็จะได้ประคับประคองสนองหน้าที่ของตนสืบต่อไป ซึ่งจับเนื้อในใจความในตอนนี้ว่า ณ หมู่บ้านจันทานนอกกรุงสาวัตถี มีครอบครัวจันทานอยู่ครอบครัวหนึ่ง มีสามีชื่อว่าพันธุมะ ส่วนภรรยาชื่อว่าสุชานี มีอาชีพตัดฟืนขายส่งแก่ท่านสุมังคลเศรษฐี ในนครสาวัตถีเป็นประจำ สองตายายมีลูกชายชื่อว่าเรวัตตะ เป็นผู้มีมานะอดทนยิ่งไม่หยิ่งยโส ทุกๆ วันเรวัตตะไปเลี้ยงโคใหญ่เติบโตเต็มวัย 15 เต็มพอดี ท่านเศรษฐีว่าอยากได้เด็กรับใช้ ถ้าหากได้เรวัตตะดีนักหนา ท่านจะเพิ่มค่าแรงให้เกินอัตรา เป็นบุญญาได้พึ่งบุตรฉุดจากจน พันธุมะผู้บิดาจึงเรียกบุตรเข้ามาพูดให้ไปอยู่กับเศรษฐี เรวัตตะลูกพ่อเอ๋ย มานี่ที พ่อนั้นมีเรื่องปรึกษา มานี่ที ก็มีนาการะครั้งนั้น ลูกหล่าเอ้ย มาหาพ่อจักคราวแน่ เรวัตตะเอ้ย เมื่อเรวัตตะได้ยินเสียงพ่อเรียกจิตสำเนียกในใจให้กังขา พ่อมีเรื่องจึงได้เรียกซึ่งบุตรา จึงเข้ามาสู่ที่ใกล้แล้วไล่เลี้ยง ว่าตาตะข้าแต่พ่อผู้บุญกล้า เรียกลูกมามีการกิจชนิดไหน พ่อซื้อของมาฝากลูกหรืออย่างไร เชิญเล่าไปให้ลูกฟังเถิดบิดาข้าแต่พระบิดาแม่นมีเรื่องอันใดน้อ จึงเดินมาดอกไว้ฮอน ขอให้บิดรเจ้าไขคำเก่งข่าว ขอให้ไขเรื่องราว ขอได้ฮู้ขาบซอย จะเว้าเบิ่งกะนาคุณพ่อ มีเรื่องอันใดน้อ จึงเอิ้นเรวัตตะมาพ้อ เรวัตตะเอ้ย ลูกที่รักของพ่อ คือว่าเดี๋ยวนี้นั้น ท่านเศรษฐีผู้เคยซื้อฟืนประจำจากพ่อ เพิ่นติดต่ออยากได้เจ้าเอาไปไว้ดอกซอยแฮง ส่วนค่าแรงเพิ่นสิให้ตามใจลูกของพ่อ เจ้าสิไปได้บ่ อดพ่อเว้าย่อๆ พ่อให้พ่อฟังมันกะนาลูกหล่า เศรษฐีอยากได้เจ้าไปอยู่นำคำเอ้ย เดี๋ยวนี้หมายความว่าพ่อเศรษฐีมาติดต่อ แม่น อยากได้ลูกไปทำคนการคนงานว่าติพ่อ จังซั่นล่ะลูกหล่า มันแม่นบ่ล่ะพ่อเอ๋ย อ้าว เพิ่นเป็นไหม เฮาเป็นฝ้าย นุ่งเป็นผืนเป็นลาย มันผิดกรรมคนละแง่ ลูก มันสิคือบ่ล่ะพ่อ สิให้ลูกไปอยู่ติ มันคือ มันบ่คือจังใดลูกหล่าเอ้ย ลูกเกิดมาใหญ่มาเพิ่นเลี้ยงลูกเลี้ยงเต้าก็ไว้ถ้ากินเหี่ยกินแฮงเนาะ แม่น ผู้บ่อือบ่แปงก็ถ้ากินหมากกินหน่วย เลี้ยงงัวเลี้ยงควายก็ถ้าคาดไฮ่ไถนา บัดนี้ เจ้าก็ใหญ่เป็นหนุ่มแล้ว เพิ่นก็มีความเมตตาสงสาร เพิ่นก็อยากได้เจ้านี่ เพิ่นสิให้ค่าแรงหลายกว่าหมู่เพิ่นเด้ลูกหล่า โอ้ คันได้ตัวเรวตะไปเพิ่นว่านี่ สิให้ค่าแรงหลายกว่าหมู่ แม่น ค่าแรงเพิ่นสิเพิ่มให้ครึ่งหนึ่งพุ้นลูกหลาน โอ้ย แม่นบ่ คิดเบิ่ง โอ้ย แม่น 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 ไป นี่ล่ะ มันสิได้อาศัยลูกเต้าก็อาศัยตอนนี้ล่ะ ซอยครอบครัวลูกหลาน ก็มีแต่เจ้าดอก พ่อก็เฒ่าชะแลแก่ชราแล้ว แม่เจ้าก็จังเห็นนั่นล่ะ โอ้ย ไปก็ดีอยู่ดอก แต่ว่าเพิ่นก็เป็นคนมั่งคนมี เป็นมหาเศรษฐี เฮาเป็นคนตระกูลจัณฑาล อยู่คนละหมู่บ้าน คันไปจังซั่นล่ะ เพิ่นสิบ่เหยียดหยามเฮาติพ่อ มันสิคือบ่ อ้าว ลูกหล่าเอ้ย เพิ่นว่าคันบ่ออกจากบ้านบ่เห็นด่านแดนไกล คันบ่ไปหาเฮียนก็บ่มีความรู้ อ๋อ ลองไปเบิ่งลูกหล่า เฮาก็ปรับสภาพเขา มันก็ค่อยเป็นค่อยไป เฮาก็เคารพ มีมารยาท ไปไสก็มีแต่คนฮักคนหอมนั่นล่ะลูกหล่าเอ้ย ลองเบิ่งแน่เนาะ คันบ่ได้ดีจั่งของขึ้นตาบ้านเฮาเนาะพ่อเนาะ เออ คันไปบ่ได้ คันอยู่บ่ได้ ยาบ่ฟัง หรือบ่เป็นตาอยู่ ก็คืนโค้งมาหาพ่อหาแม่คือเก่าล่ะลูกหล่า คันจั่งซั่นเรวตาสิไปลองเบิ่งเด้อพ่อเด้อ เอาลองพรรณนามาเบิ่ง มันเป็นจั่งใด คือจั่งทรงย้านแท้ไปเมืองกรุงเนี่ยลูกหล่า บัดนี้ เรวตะน้อยก้อยพาที แถลงกล่าว จิตกะสั่นได้โอ้อ้าว ถึงความจนกะบีบกั้น สดตันตื่นระหว่างพอ ชาตินี้น้อนิลแก้วว่าคือโอ้ย อันสูงค่าว่าเอ้ย แนวไก่ป่าแล่นเข้าบ้านบ่มีเปื้อว่าสิคัน อันแนวบัง น้ำจันทร์บ่สมหมู่คุณจะลงสู่เสียวไพศาล กันหลวงลงกะคงแย่ เฮาเป็นแก่นักขึ้นปูนำมาโกดเอ้ย ฝ่ายเส้นใหญ่ ผมกะเมืองศรีวิไล ย่านคนหัวเยาะเย้ย ยามหน้าด่าประจาน มุนสมพรพระลาหน่อย บ่ฟังคอยได้สดดวง บ่พอเอ้ย สมแต่หอยจีบจีที่เขาถิ่มอยู่ฝั่งมูล ทุนบ่มีสิไขค่าหายืมคนกะจนยาก พ่อเอ้ย หายืมคนกะจนเป่าเฮากะ เป็นละผู้เสือไพบ้านดอกหันสู่ดอกไพเมือง เสียงตะเกียงกับไฟฟ้ามันไกลกัน คนละโลก โชคของเฮาบ่เข้าข้าง สิแข่งล้วนกูแก่คน เฮาเคยนอนสาดมือหมู่หมุนหมอนเฟียงเลี้ยงหัวจอย อย่าหวังไปรอคอย ว่าสินอนปุบนุ่นละปุบนิ่มหมอนแก้วสิแต้วคำ อันแนวซุมกำกะสิสมตั้งแต่มือ บ่เคยซุมนกกระเจ้า ลูกกะอยู่พอเฮากินปลาแดกขี้ลาดคือผาสุบักเกือ อย่าไปคอยมากินเนื้อผัดมันบ้านผู้อื่น ยังก็ยำยังก้อย ปลาแดกเครื่องกะหมู ยังสิฮู้ว่ารสหวาน เฮาเป็นซุมจันทร์ไปบ้าน อยู่ตามป่าริมดง สิไปลงสังฆกรรมความพวกเฮาจักได้ได้ พ่อเอ้ย เพิ่นเป็นไม้ เฮาเป็นฝ่าย น้ำเป็นปืนเพลอย บ่เป็น ให้อยู่แต่ส่วนไม้ ฝ่ายให้อยู่แต่ส่วนฝ่าย บ่หมายเกี่ยวดอกเกี่ยวไม้ ไม้ให้อยู่แต่ส่วนไม้ พ่อเอ๋ย บ่นั้นว่าบ่ให้ฮ่วมสุมหิน มันสิขึ้นคือดินออกทางกัน โอ้ ฟ้า แขนขามีให้เฮาสู้ หูมีฟัง ตามีเบิ่ง เห็นขึ้นซึ่งกายะเสื่อง เดี๋ยวสิย้อนบ่ถูกกอง ลูกขอคืนนอกกะของเพิ่น ป้าแม่ทั้งสอง กูเคยเลี้ยงเคียนพำ ทรมานทรกรรม เพิ่นว่าเป็นลูกจ้าง พ่อปันสร้างดอกลาสูง ชีวิตจนแสนจน ทุกข์บ่มีเสื้อผ้า ปาเฮือนนี่พอลีอยู่ ผักอีกตกมุนกอกเหี่ย จิบใส่แกงอ่อมหน่อไม้ ที่ไข่บางกลัวบวช ลูกบ่เคยนกไก่ข้าง สองประพรมถนอมเรื่อง ถนอมเลี้ยงกันพอเทื่อง ขอกินพริกกินเกลือ อยู่กับพ่อแม่เฒ่าจะหาเว้าว่าให้ไป ลูกเป็นเสื้อซาดไทย บ่ยอมไปเป็นเท้า ขอนอนหนาวไปตามวาง พ่อเอ๋ย เมื่อชีวิตลูกอับปาง ขาดพ่อแม่สนแม่นคนใดก็บ่ดี คนในเมืองสาวัตถีนั้น ผู้เพิ่นมีเงินล้าน ดูถูกเฮาซุมจันทร์ ย่างกายหน้าบ้านเพิ่นกะดัง ขอบพระคุณพ่อมีหน้าที่หวังดีต่อลูกครั้งนี้ เทวตาไปบ่ได้ มันอาตัน อังมาลัน จังสั่นละพ่อ อย่าให้ลูกไปถอ ให้ลูกอยู่นี่ล่ะ มาจังว่าจังสั่นแท้น้อ ก็คิดไปทางหน้า คันเฮามาอยู่แต่นำกันก็สิกัดก้อนเกลือกิน มันก็อดสมอดสาละลูกหล่า เอา คันจังสั่นก็ฟังพ่อเว้าเด้อหล่าเด้อ พ่อ เว้าเบิ่งดูพ่อ สิเฮ็ดจังใด ลูกก็บ่อยากไปดอก ทั้งเหลือตนลูกอีแม่ บ่เคยพรากข้างพ่อกับแม่ มีลูกชายผู้เดียว พ่อก็เฒ่า แม่ก็เฒ่ามาแล้ว สิให้ลูกปานนี้จังใด อ้าว มันก็จำเป็นนะลูกเอ้ย เมื่อตา พันธุมาเฒ่า บ่ต่อเทวตา ตำใจผู้หนูใจพา ต่อลูกชายขยายล้อม ว่าเทวตาเอ้ย ทุกข์บ่มีเสื้อผ้า ปานนี้พอดีอยู่กะจริงแล้ว ทุกข์บ่มีข้าวอยู่ท้อง มันนอนดีอยู่บ่เป็นละ กะเดินเต้นไต่ไม้กะฮอกไต่น้ำปูน มันกะเป็นคือคนกลัวตายกลัวแสวงหากินละ กันใส่โปงให้เต็มท้องนี่ละ กะดำ ตกถึงห้อง ในเมืองหงส์เทศบ่องค์นั้นบ่ปากไปอยากเป็นหงส์ หงส์กะคงสิบ่เย้ยอีดูนาดอกมึงกามเดียว สิ้นสตาปาคนการบ่เอาการเอางาน ข้าแต่บ่ว่าสิ้นน้อย คอยตากินน้องต่างเขาประตังดอกอย่างนี้นะ เพิ่นว่าชีวิตนี้หากมีลมอยู่กันนั้นใจ อีกสักวันคงมีหวังหากบ่ตายน้อยสิ้นเดียวละ ถ้าบ่มีดินจ้างก็บ่มีฟ้า บ่มีซุมพ่อนา สิได้อิหยังยอ ขนมปากที่ซอ พ่อเมียนสิคุยอยู่ยังมือ บ่คือเว้าดอกซื่อตรงนี้ละ คันมีดงต้องมีไม้ คันไตต้องมีขาด มีนักปราชญ์ท่านผู้รู้ ละคนโง่ก็จังมีนะ คนผู้ดี คนผู้ร้ายตายคือกันโลกอย่าบ่นละ เรวตาเอ้ย เมื่อเฮาเกิดดอกไม้จนละ ลูกจงนาได้ปราบปลื้ม เพราะกรรมสร้างดอกแต่งเอานะ ท้องที่ดีก็เพราะเบาสร้างเก้ารอดอกลงลอมนะ จึงเอาเป็นต้องความกะจอมดีกว่าเรียนอาหารเนี่ย ชีวิตจนทุนรับจ้าง สตางค์ด้วยหยาดเหงื่อ ก็ยังดีกว่าเสือที่ถือขังอยู่ถ้ำ บ่เจอเรือดอกตอนไข่ ไม่กะเพื่อที่เสียนยุงอยู่ในบุ้งก็เกิดค่า ไม่บ่มีราคาได้สิเพียงไปปัว ที่กูล้นบัดเมื่อหนาวลูกคำเอ้ยนะ อันข้าวเหนียวกับข้าวเจ้า ไปบ่ว่าเป็นดินทราย หิวกายยามใดได้เพิ่งเพียงน้อยกินแจมนะ ปลาปลาแก่กับหน้าห้วยกับมีคุณคนละตา ผงโมส้มเขียวน้องอา ม้วนมัวเพิ่นเลี้ยงไว้กะหวังแม่ดอกเขาอ่อนเดิมนะ นี่ละเรวตาเอ้ย โอ้ย พ่อแม่เลี้ยงลูกต่อกะหวังเพิ่งกินแฮง ฮักปานแตงแพงปานตาได้ฝากผีถวายไข่ละ ตัดสินใจสะนอลา เรวตาอย่าว่าสา เสียใจย้อนตระกูลต่ำนะ ท่านเศรษฐีเพิ่นเจ็บนำ และมีคุณตั้งต่อเตือสิยอมเสือว่าซอยเพิ่นนะ ลูกที่ลื่นพ่อแม่เฝ้าโบราณเก่าคันเตือนที ว่าแต่เฮาทำดีแม่นอยู่ใส่บ่ตกต่อยนะ ซอยครอบครัวมึงดูลา อนาคตปรารถนา มันบ่แน่ดอกคงเที่ยงละ ลูกไปอยู่ในเมืองอาจสิดีบ่พอแล้ว เรวตาเอ้ย ลูกแก้ว คันไปแล้วอยู่บ่ได้จังโอ้โกนะ ว่าเต้าคืนนั้นนะ ลูกข้าเอ้ย โอ้ย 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 นอ ลูกหล่าเอ้ย ตัดสินใจสะนอลา เรวตาอย่าหัวซาเสียใจย้อนตระกูลต่ำ ท่านเศรษฐีเพิ่นคิดนำและมีคุณตั้งต่อตื้อสิยอมซื้อดอกซอยฟื้น ลูกสิลื่นพ่อแม่เว้าโบราณกล่าวคันเตือนตีตัวละลูกหลา ว่าแต่เฮาทำดีแม่นอยู่ใส่บ่ตกต้อย ซอยครอบครัวมึงดูลา อนาคตวาสนามันบ่แน่ดอกคงเที่ยง ลูกไปอยู่ในเมืองอาจสิดีบอกบ่แล้ว เรวตาเอ้ย ลูกแก้วคันไปแล้วอยู่บ่ได้จังโง่คงคันตาวมาซะละลูกหลา ให้สะอดสมอดสาเนาะลูกหลา คิดฮอดก็อดเอา คิดฮอดพ่อกับแม่นั่นน่ะลูกเอ้ย คิดฮอดก็อดเอาว่าติพ่อ จังซั่นตั๊วท้าว ใหญ่แล้วต้องรู้จักหาเลี้ยงครอบเลี้ยงครัว เออ คันอยู่บ่ได้ พ่อแม่อาศัยลูกกันยามใหญ่ หวังเพิ่งอยากกินแฮง นั่นตั๊ว แม่นฮักปานแตงแพงปานตาปานใดก็ต้องเพิ่ง เพราะว่าพ่อก็เฒ่าบ่มีกำลังแล้ว ไปซะเปียงติลูกว่าติ เออ ไปเฮ็ดแทนพ่อแทนแม่ พอได้ตื่มกันแหน่ซั่นดอกลูกหลา คันจังซั่นให้เรวัตะคิดเบิ่งก่อนเด้อพ่อ เอาคิดเบิ่ง ตึกตองเบิ่งดีๆ ลูกหลาเอ้ย ลองซอยพ่อซอยแม่ให้พ้นทุกข์พ้นยากจักหน่อยแหน่ ลืมตาอ้าปากได้แหน่ลูกหลา แสดงว่าทุกมื้ออีพ่อกับอีแม่หลับตาไว้ หลับตาตั๊วลูกหลา ยามนอนบ่มืนตาดิ ใช่ก็ดีเนาะอีแม่ ใช่ข้อยก็เว้าหยอกไปนี่ดีเด้ ไคตั๊วข้อยบ่มีเบาหวานนำ ไคอยู่เด้ บัดนี้อีพ่อเอ้ย คำโบราณเพิ่นว่าไว้ เอาหินแห่มาคั่นส้ม หาเอาลมนั้นมาหอม มาได้เครื่องเฮ็ดตอกเกียรติใส่ สิมันดอกบัวไหว ตกกระเทือนว่าเด็กแดงคนเฒ่า จงแกงว่าเห็ดมันเปื่อย คันแกงปากให้เปื่อยกลาง แกงสร้างให้เปื่อยงาม เรวัตะมองเบื้องหน้า พ่อกับแม่ปวดเหงาหงอย ซอยครอบครัวเบิ่งกันมา เวลาขาดนักขาดตา คุณลูน ชีวิตจนแสนจน สิมัวนอนขาขึ้นห้าง โอ้ย บ่มีนอน สิมัวนอนขาขึ้นห้าง บ่มาทางแก่กว้าง มันกะบ่ถูกต้อง เพิ่นสิส่องดอกไซ ของที่อื่นว่าไม่ก็ให้นั้นเป็นขี้กะบ่มีดีหยัง คอยตองตวงช่าง ยามพ่อแม่หวังดี เพิ่นก็มีหวังได้ ตกลงใจสิไปที่ไกลห่างได้ยายเอ้ย จากหมู่บ้านจันทานสิลองไปผจญต่อสู้ให้มันรู้โลกส่วนดี สิลาจากบ่วงกีบกี ไปสุดบ่วงกระจองคำ ลาจากคอนกาดำไปควางโอ้งกะยังกู เลยพาลายเพิ่นอีปูไปหาร่วมกรรมมาอีแม่นว่าชีวิตนี้ มันบ่ทันได้ดี บ่ยอมถอยอวยหน้าเนาะ ขึ้นบ้านในหมู่ยัน แห่งคิดไปบาดแห่งอำ ตันปองมโนทุกข์หัวใจพาปานหินมาทับพาเต็งไว้ จึงจำใจสิไกลห่าง เตรียมเดินทางไปตั้งถิ่นในกิน ฟ้าแผดกองกระนองตึงความนับพา คุณของแม่ดุจดังฟ้า คุณของพ่อก็คือดินละ น้ำตารินบัดไหลนองบัดเต็งของสิเดินเคลื่อน พอพะยางลง ขึ้นไปนั่งอยู่เทิงเกวียนห้าง การเดินทางนับแต่มื้อสิไกลห่าง เอิ้นสั่งสุมขวากห่างดอก เฮือนใกล้เป็นก้าวตาม เขตถึงยามไปเลี้ยง ฝูงงัวควายอยู่กลางทุ่งดี ลูกบ้านป่าผาหลวง ฟังเสียงลมพัดยิงไปต่างไกลดอกบุยส้ม โอ้ว่าห่วงดีน้อพระ ไม่นาน จะมาเยือน ไก่จะคืนหลังน้อย นั่งอยู่เกวียนกันถ้อยลอย กูบ้าน้อยน้ำตาหลั่ง ผู้สาวเอ้ย โคตรว่าโอ้ โคตรว่าอ้าง โคตรว่าโอ้ ว่าเอามองเศร้า เก่ามัน จากนั้นเรวัตก็ถูกบิดานำเข้าสู่กรุงสาวัตถี ก็มีกาลครั้งนั้น ในตอนนั้นพันธุมะนำมาพาเอาเรวัตะจากคาเมเข้าสู่กรุงสาวัตถี ฝากท่าน ท่านก็รับแต่โดยดี ฟืนก็มี ท่านก็ซื้อถือกันเอง ก่อนจะกลับคืนสู่ดินถิ่นกำเนิด จึงได้เปิดคำโบราณอ่านเตือนสอน บอกเรวัตะให้รู้หมดทุกๆ ตอน มีสุนทรว่าดังนี้ จงฟังเอา พันธุมะบอกเอิ้นสั่งเรวัตะ ก่อนสิไหลลาปาหังลูกชายดอกขึ้นบ้าน ว่าเรวัตะเอ้ย เรวัตะเอ้ย โอ้ย เจ้าผู้สมภารกามาทำงานอยู่บ้านเพิ่นละ อย่าได้เฮ็ดดอกเตอร์เกิน จำเจ้านายเพิ่นใส่ อันใดนั้นนี่มันเพียง นี่ล่ะลูกเอ้ย คันเจ้าจินบนบาน อย่าเหี่ยวอดหลังคาเฮือน เขียนด้วยมือของตน อย่าได้เอาตีนลบผ่านกระบวนให้จบบัดนี้ล่ะ อย่าเป็นผู้น้อยแก่นสั้น คิดได้ที่ ซื่อว่าคุณความดี บ่แม่นของสิซื้อได้ แม่นถือได้ก็บ่เสีย ความเกเรพาคนขาน พาคนใน ความจัญไรพาคนนอ ปากอย่าหนักหูอย่าเบา เว้าให้มันชัดถ้อย คันมีอ้อยตื่มตาล งานคือเงิน เงินคืองาน อย่าเกียจคร้าน เพิ่นสิว่าสันหลังยาว นอนรู้จักยามนอน ลุกรู้จักยามลุก กระตื่นแต่มันบ่ทันแจ้ง เพิ่นเป็นนายโตเป็นแหล่ง อย่ากินเกี่ยวเกินหน้าที่ จึงสำนึกทุกๆ วินาที ว่าเฮาเป็นกันลูกจ้าง อาศัยเขาดอกเพิ่นกินเด้อละ เรวัตะเอ้ย โอ้ย ดินฮู้จักบ่อนดิน อย่าดิ้นดันกันดันตาย เด้อคำเด้อ คนทั้งหลายอยู่ในเฮือน ท่านเศรษฐีดอกทั้งค่าย ถือเป็นนายเสมอหน้า บุตรธิดาภรรยาเศรษฐีท่านก็แล้วยา ใส่สมบัติจันยาอีกว่าใจมนต์แหง อย่าแจ้งกล่าวว่าแผดเสียงลูกคำเอ้ย คนในเมืองตาสาวัตถีนั้นมีหลายเล่ห์ อย่าหลงกลพวกคนชั่ว เขาพามวลเจ้าอย่าหัว เขาพาดีเจ้าอย่าให้ เรวัตะเอ้ย สิไปใสมาใส บอกเจ้านายทราบผู้พอลาแล้ว ให้อยู่ดีนั้นต่อเดิมนะ ลูกค้า สั่งสอนเทวตาแล้ว ก็พระขึ้นนั่งบนเกวียนเปลี่ยนวิถี คืนสู่บ้านแดนจัณฑาลโดยทันที ราเศรษฐีและทุกคนพ้นจากเรือนก็มี ณ กาละครั้งนั้น ในตอนนั้นคุณโยมเอ้ย เป็นจังใดล่ะพี่น้อง เจ้าลูกหลานทั้งสาม สมคือคำคนฮ้อง สมคำคนลือแน่บ่ดี เทศน์มื้อนี้แม่นดีฮ้ายให้ข้อยฟัง เพิ่นยังว่าสี่เฒ่าย่อมพลาดพลั้ง ปราดกระดังคือเดียว ทางเคยเที่ยวผัดลืมหลงผ่านดงสิตำไม้ บัดนี้เจ้าหัวหลานกะสิขอขานไต้เป็นแสงไฟกระบองตื่มคุณโยมเอ๋ย ย้านโยมลืมสันดอกว่าหลานหล้าจังสิสอน ต่อแต่นี้กะสิได้กล่าวย้อนนางนาฏลาวดี ลาวสิมีคำจาว่าไปจังใดนั้น เพิ่นอาจารย์พระครูสุวรรณกวีวงศ์สิไขสอนบทคำกลอนให้ออกได้ออกเอ่ย เผยวจีเมืองปันนาโยมค่อยตารับฟังตัวละผู้ข้า เอานิมนต์ผู้ข้า สัพพะทานัง ธัมมะทานัง ชินาติ ณ กาลบัดนี้อาตมาภาพผู้ได้รับแล้วซึ่งหน้าที่ของนางลีลาวดี จะได้ดำเนินหน้าที่ของตนสืบต่อไป ดังมีเนื้อในใจความว่า ใส่ละฮอดใส่ละ ข้อยก็ลืมข้าว ตาบ่ดีเด้อเนี่ย ลาวบ่ดังอีก ข้อยตาบ่ดี ลาวดีเนาะ ลาวดีนั่นล่ะแม่นอยู่ ฮู้หน้าที่เจ้าของบ่เนาะบัดนี้ ฮู้อยู่ข้าน้อย แต่ว่าข้าน้อย บ่ได้เป็นแม่เด้บัดนี้ ฮะ บ่ให้เป็นแม่เด้ บ่ได้เป็นตุลุนี่ ได้เป็นลาวดีบัดนี้ ในตอนนี้สมมุติว่าเรวตะเอาชนะใจลีลาวดีอย่างสุขุม เธอไปพักอยู่กระท่อมอันสุมพุมกลางคืนกุ้มหนีไปคุย ทั้งฝากของฝากผ้าสารพัด กลางคืนนัดพบกับเธอในเขตสวน กันนิกาแม่และพี่สาวทราบกระบวน บ้างตีตวนผูกเคลื่อนตีด่าประจาน ในตอนนี้สมมุติว่าเป็นกลางคืน นางลีลาวดีจะลักหนีมารดาลงไปหาเรวตะ พอไปถึงแล้ว จึงพูดกับเรวตะออกไปว่า ไอ้เรวตะ เรวตะนอนแล้วไปอ้าย บ่ อ้ายบ่นอนดอกหล่า นอนบ่ได้ คนทุกข์คนยากคือจั่งอ้าย ทำงานหลายนอนหน่อย บ่ได้นอนง่ายๆดอกหล่า ลาวดีลงมาหยังกลางค่ำกลางคืน แม่สิเห็นกลับคืนไปซะเป็นหยัง โอ้ย อ้ายเอ้ย ข้อว่าใจไม่มั่นใจมักชายตั้งแต่เก่า เดี๋ยวนี้ลาวดีนั่นว่ามีเรื่องกุ้มสิมาเว้าดอกสู่ฟังซั้นดอกอ้าย หล่าเอ้ย เรื่องกุ้มกะว่าอยู่ดอก อ้ายก็ฮู้จักอยู่ความกุ้มความเศร้า แต่ว่าเฮามันต่างกันดินกับเทิงฟ้า เจ้าเป็นหงส์ อ้ายเป็นกา มันเป็นสีกาดำ มือบ่คือซองดอกหล่า ปรับเพิ่นไปซะแม่สิด่า ไปหล่ากลับไปซะ นั่งอยู่จั่งซี้ อยู่โดนมันบ่ดี คนสิเห็นสิน มันสิเปื้อนด่างดำ เจ้าเป็นหงส์ คนสิเว้าพื้น แม่ก็สิเฆี่ยนสิตี ไปหล่ากลับไปซะ กลับไปจั่งใด ความในใจบ่ทันเว้า ความในใจบ่ทันได้กระจ่าง ลาวดียังบ่ทันได้อ้างเหตุและข้อดอกสู่ฟังตัวอ้าย ยิ่งนานวันนานเดือนเปลี่ยนไม่กลับ อันความลับนับแต่วันถูกเปิดเผย โอ้ ความรักหนักเพียงไหนใครที่เคย อกข้าเอ๋ยยิ่งนานวันยิ่งอั้นทรวง ลาวดีถูกแม่ตีพี่สาวด่าว่าเธอมีสัมพันธ์จัณฑาลกับคนเขา คืนนี้เธอก็มาพบกับตัวเรา ดูเธอเศร้าคงมีเรื่องขุ่นเคืองใจ บัดนี้ ในนาทีที่เธอลำมาคุยน้อมเวลาคำ ลาวดีเอ้ย รักของเธอจังมีกรรม รักของเธอจังมีกรรม นางบ่เห็นปองทาง ใส่ที่หัวดอกปองไข่นะ โอ้ย เดี๋ยวนี้ภาวะการเป็นแบบนี้ จักสิเฮ็ดจั่งใดดีนะ โอ้ย พ่อ อก เศรษฐีบ่อนเน่าเฮือนจะเปลี่ยนไป เอ้ย ตั้งหลายล้าน ความสาบานทั้งสองข้าง ละปางลาวดีนางกับหนุ่มน้อยกุกมนเสิร์ช คือจังทรงสิบ่คือ มาวัดป้อมดอกฟ้ากาเยอดอกไปของละ โอ้ย ในตอนนี้ เธอเป็นหงส์ที่สูงค่า ลอยไม่พากันเนินเมฆ สิมาลงกันร่วมเล่นละเกียรติเกลือเกียรติคุณกรรมนะ โอ้ย ผิดตำราทั้งผิดเยี่ยง ผิดวางเมืองทั้งผิดเงียง โอ้ย ละนางเอ้ย ผิดตำราทั้งผิดเยี่ยง ผิดวางเมืองทั้งผิดเงีย ลูกเลือนพ่อเลือนเมีย พ่อกันข้ามเลือนบ่อละมาปายาตระกูล ชีวิตของวัยรุ่น ยิ่งบุญรักยิ่งหนักอก ละนางเอ้ย ซ้ำขาดเที่ยวทั้งหก สังบ่เห็นวิธีทาง บุญละบ่มีดอกลา บุญอ้ายบ่มีดอกลา สิได้แปลงสร้างกฐินจ้าง ก็บ่ได้แค่นุ่งแพรลอย อ้อมบ้านมาปทุมเฮาให้อายละนะเอ้ย เว้าคือทางไฟอาย แม่นตายเกิดจากนั้นกะ มีคนถามกะสิราปะละเคือมาแปลงพี่ดูสิเจ้าของแนว บ่มีแนวสิได้อ้างเนื่องจากหลักของเฮามีกำแพงกั้นกลาง หลักฟังน้องในอายสิปีนไปบ่มีไหว พี่เป็นเสื้อสาดไฟบ่ยอมไปกะกินเผา บ่ยอมเป็นเผาไฟไฟพี่เหลือ เสือละเมื่อนอนฝันกะสำคัญความอี อัศจรรย์เป็ดดี อย่าม้อยค้อนดอกสอนไก่ ตีนเป้มเป้ด ตีนเป้มเป้สีบืนขึ้นกะบอกไหว ลานางเอ้ย เว้าขึ้นทางไฟอาย แม่นกะฮักเจ้าได้บ่ผิดคาทางกฎหมายดอกนะ โอ้ย แต่ศักดิ์ศรีของชายมันต่ำต้อยดินแรงนะ คือเป็นหายอายเป็นแรง อยากอายให้จุงแดง ลูกแรงตระกูลต่ำ บุญผสมทองคำ กะสิสมแต่ครั้งกี่ที่อยากคนกูกับแปง ชื่อว่าเสื้อสาดแหง บ่อาจแต่งให้เป็นกา ขอบใจเธอที่มาหา ขอบพระคุณที่เธอช่วย ทราบว่าหางขี้โกสวย ปิดหางแล่นต่างล้านหมื่น หางขี้โกขาดแล้วดิ้นละพ่อปานอายพาพิฆาต ความมากน้องเกอาย คือมากมาเฮากะเลือกิน ที่สิก่อดินเดินดินไปตามบุญ ขอบพระคุณนั้นมาหน่อย มองคอยเลี้ยงกลาง แก่งยอดยังใสสังปา ที่ตีขวาอยู่ตามสัตว์ วาสนา ตาวดีจากเก้าเกี่ยว เดี๋ยวว่าแม่อีน้องหัวสงสารเจ้า แม่ติเตียนละนางเด้อ อกสุดใจ ไผที่ว่ากะซ่าง ไผบ่ยินร้ายคะแนนดี ถ้าศักดิ์ศรีบ่มีแนวสิกินได้ ราวกะไทยบ่เตียดตา ควายกะดีดอกทอ ควายสร้างกะดีดอกทอ สร้างจางเปี้ยวให้ตึงเกิน เกินเสื้อเสื้อสาดสาก ตัวขาวอ่อนเพียกดอกงานิน เกิดอยู่ดินแดนผา ป่าผามาเราแล้วตัวไม่เพียเรียกว่าตาเอ้ย คนของเฮาเรียกเกิดเองว่ามีได้ กรรมให้มันได้ ห้ามหาอันน่าความหัก ดอกความเพียงว่าควรมีขีดขั้น ฝันหน้าได้กระทบฝันนะ ภาษาว่าโลกนี้นาน ก็เป็นเรื่องโลกสมมุติ จนเหลือรวยคือมนุษย์บ่ฮอดบินหน้าดอกบุญได้ ใจไผมันมาส่งแล้ว อยู่เมืองแก้วกะลันฮอดผาปอด ลอยอยู่น้ำยังมีเมืองว่าปวงเขียว น้ำท่วมไหลขอดเที่ยว บ้านไฟลาด นี่คงเอาออกปากมาดา นี่ละว่าดีปองรัก เพราะว่าใจนั้นไม่ปานนะ บ่มีคนนี้จริงขันปานนาได้กระทบฝันนะ ภาษาว่าโลกนี้นั้นนะ ก็เป็นเรื่องสมมติ จนรวยคือมนุษย์บ่ฮอดบินหน้าดอกบุญได้ ใจของนางปะตุงมาแล้วอยู่เมืองแก้วกะนั้นฮอดผาปอดลอยอยู่น้ำยังมีเมืองว่าปวงเขียว น้ำท่วมไหลขอดเที่ยว บ้านไฟลาดกะคงทั้งอวบป่ามาดังใจของลีลาวดีนางลงมาตั้งแต่ลีวตานั้นถึงตีแล้วกันกะตา พี่น้องขอว่า ขอรักแม่เทวตา หากชาตินี้บ่ได้อาย บ่ได้อายแม่นตายอีนี้ บ่เปลี่ยนแปลงแล้วกะว่า เฮียนะ เมื่อนางลีลาวดีได้พูดกับเรวตะพอสมควรแล้ว นางก็กลับปราสาทของตนก็มีในกาลครั้งนั้น บัดนี้จะมาย้อนกล่าวถึงหน้าที่ของนางคปัตตานีผู้เป็นแม่ของลีลาวดี เป็นคำรบที่สองโยมแม่ มาเป็นแม่ของลาวดี เมื่อนางคปัตตานีรู้แน่ชัดว่าลีลาวดีไปแอบไปมีสัมพันธ์รักกับเรวตะ แล้วจึงเรียกนางเข้ามาสู่ที่ใกล้แล้วก็ตัดสินใจผูกเฆี่ยนตีออกวจีด่าประจาน ด้วยโวหารแห่งคำกลอนว่าดังนี้ นี่ละเนาะพ่อต้อง โอ้ย เพิ่นว่าฟันไปกินแน่ละ บักคำป้อมปัดไปฆ่าดอกคอมังมังบ่กี่สามมื้อกะตายตาย คันกะตายตายแล้ว จอนควันปัดดินเนาโบราณสอน คันบอกบ่โหดคือให้ดอกเถือกลาย โอ้ย ลูกสาวทำไก่ นา พอปานมาห่วมบาท ลืมโอวาทพ่อแม่เว้า แม่นสอนได้กะบ่จำนี้ ลูกสาวทำขายหน้า คุยใจรักเป็นเบา บ่รักนวลสงวนสาว ชาวประชารอบเพื่อนบ้าน ประจันบ่ว่าซ้ำยังนี้ โพดว่าซ้ำ โอ้ย ดอกมันนาย บ่ให้คนเฮ็ดเสียชื่อ ต้องลงไม้ลงมือ เฮ็ดให้เสียยี่ห้อ ตระกูลเจ้าละเผ่าพันธุ์ ตายกะตามมันเดียว แนวลูกสาวบ่มักดี ขึ้นไปไว้แห่งสิเนาะ บอกจั่งใดกะบ่เอา ตีกะได้ต่อตี ด่ากะได้ต่อด่า โอ้โห ฆ่ากะได้ต่อฆ่า เลยสิบ้าว่าปวงตายเด่นน้อง โอ้ย กูมาเสียดายดี เสียดายลมน้ำเลือด กูเด้น้อง เสียดายพื้นดอกเป็นป่า อาภรณ์พร้อมว่าเครื่องทรง เหลือแฮงจงใจเลี้ยง หวังกินแฮง หวังกินแฮงดอกน้ำลวก กระดูกต่อดอกแข้งต่าง เขียนหน่อยอยู่วางพอง ขอแจ้นาดีหน่อย ลุนหลังกูฟังเทศน์ อย่าสร้างเหตุเดือดร้อนละไม้ใส่ครอบครัว สิเอาผัวเอาส่วง สิบ่สู้ อย่าลืมบอกกับพ่อแม่ ไม่อย่าแจ้เกินลัว เสี่ยวผัวต้องเชื่อเต่า สองเจ้าพ่อแม่เฮา พ่อแม่บ่ให้เจ้าเชื่อดอกฟังคำเนอ อย่าทำตามเด้อ ลาวดีเพิ่นสินินทาทวง แม่จึงทวงคำห้าม ลาวดีอย่าได้ล่วง เจ็บแล้วจำเด้อ สิไปอย่าไปเกี่ยว เกี่ยวผู้ชาย สมพอได้หากสิได้ อย่าฟ้าวด่วนแสวงรักเด้อนางเด้อ ต้องให้ดีจิตได้กักเสียยากใจบัดยามแก่ละ การเป็นสาวเป็นแสม บ่อดนอนเป็นได้ดอกหลายเทื่อ เสือผู้ถูผู้เฒ่าอย่าเอาตั้งว่าแต่ใจละ ขอให้จำรายชื่อไว้ละตามที่จะมา อย่าทำตามเด้อ ลาวดีเพิ่นสินินทาทวงเด้อ แม่จึงทวงคำห้าม ลาวดีบ่ให้เกี่ยว คืนเด็ดอีกครั้งเดียว แม่สิขายเมียน เขียนให้เจ็บกว่านี้ ระวังบ่ทน เสียโต เมื่อนั้นลาวดีน้อย ก้อยสุนทร เว้าต่อเมียดอกคิดตอน ว่าเมียเอ้ย บุญบ่เพียงเคยสร้าง ปางขาดในห่วงข้า อาจได้เคยอยู่ร่วม จะมีเทกะบ่เน่ง ลาวดีนางอยู่ดอกเกียบแจ้ง แจ้งตลอด ดอกคุณโอโสวานางหลงรักตั้งแต่เรวตานั้น มักยังคนทุกข์คนยากปานนี้ ที่มีไว้ในหัวใจ มีแน่นแน่ แม่เคยมอบให้ทุกสิ่งสวรรค์ล้วน กันแน่เนื้อบ่เสียเต็มแต่อย่างใด แม่เอ้ย แม่ที่หาบน้ำไหลจังใด ห้ามได้ ยามว่าลูกมันโมนละ โมนบ่ผิดไปมันแต่งกันแต่เทิงฟ้า มักไผบ่มัก ไผมักคนทุกข์ยากปานนั้น เอาดอกคือฝ่ายหญิงกับชายต้องมีผัวบ่เปลี่ยน ว่าผัวนอนขอได้เปลี่ยนเพียงผู้เว้าความเศร้ากระสวงหาย มันเลื่อนกระดอกกระแดกแต่เลื่อนแม่น่ะ บ่ตายกะต้อง นี่นะ ลิ้นอยู่ปากกะยังขอ บ่าวและสาวพันพบจะต้องจาดอกกันบ้าง คนรวยอย่ามาจากับคนทุกข์ บ่มี ทาง บ่มีศีลขนาดของ ดอกที่น้อยกอดคุณแม่ ที่ได้กราบคุณพ่อ ย้อนความรักนี่แหละเจ้าจึงจำให้ดอกแต่งงานดอกแต่ง ความรักเด้อนั่นล่ะ อันนี้มันเป็นคนมีเงินกับมักกัน มันบ่ผิดดอก เจ้ากะบ่ดอกเป็นบ้านขาดดอกใช้ยิงนะ ยิงหาผัว เจ้ากะบ่เป็นบ้านขาดใช้ยิงนะ ยิงตัดสา ยิงข้าวหัว กะมีกะมีผัว หัวว่าอันนั้นนะ อย่าทำตา มีเรื่องเกี่ยวแต่ความรัก แต่ความมักมันหมุนเกี่ยว คุณน่าแจกขันนาดอกย่างแม่น แม่นไม้ได้กะทอไม้นะ แม่นางเอ้ย หาขาดดอกมันอาย ไอ้ที่เกลือเลวตา ให้นางตายซะดีดี ถ้าบ่มีดอกจนอาย มันตาย มันตาย เลวตาขาดคนใส่มันตาย มันก็มันสิตายกล้าตายปานนั้น จะมาขอรักปานนั้นติ แม่นางเอ้ย แม่นสิตายจักสิข้างนะ ถ้าหากว่าเลวตานางยังสิขอคงนี่เกิดห่วง มันเสียใจเด้ บอกลูกบ่ได้เนี่ย เว้าแน่ก็ให้เซ็ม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  ฆ่ามันตายซะบ่ลูก กฎหมายบ่มีห้าม สิรักไผก็ตามใจ เม็ดจนหายบ่มีมา ผู้บ่าวมันรวยอยู่บ้านตั้งใจบ่อึดบ่อยาก ไปเอาเรื่องมาจากคนทุกข์ยากปากหมองปานนั้นเด้ รักกับความมัก ไผว่ามันสิห้ามได้นี่แม่นวยว่าตา ห้ามได้โพด มันสิห้ามบ่ได้ แม่สิห้ามเอง นี่ยังเป็นบ่มีบ่กลับกลายเป็นมะกอก ราวดีสิขอรักตั้งแต่เลวตา ลองเบิ่ง ตอนนี้มันตัดลองเบิ่ง เอ๊ะ นี่หรือสิขาดนาประจาน ลูกเจ้าคือมาทางสิขาดนอกคนฟ้า แม่บ่ให้เอา แม่บ่ให้มา ทอดา ขาก็ได้ทอดทอขาเม็ดตาเนียน บ่เปลี่ยนใจแล้วกะว่า อีแม่เอ้ย บอกยากสอนยาก เอ๊ะ บ่ได้ใจแม่มันนี่แม่เหรอ แม่นี่ ลาวดี รักที่แม่ว่าตาที่เป็นชื่อที่ขันคนจนคนรวยก็มีความรักคือกันบ่แม่นติแม่ มันมีความมักอยู่ แต่ว่ามักคนรวย แม่นี่มักคนรวย เจ้าต้องเซาคบกับเลวตะ มื้อใดห้าม มื้อใดตี ปานใดฆ่า ปานใดเจ้าก็บ่เจ็บ บ่จื่อ บ่หลาบติ ก็ยังว่าแม่บ่มัก มันทุกข์ มันทุกข์ มันยาก ยังว่าเนาะ แม่ คนทุกข์เขากินข้าวบ่ คนรวยกินข้าวคือกัน คนทุกข์ก็กินข้าวคือกัน ลาวดีลงมักแต่เลวตะก็เพราะว่าเลวตะเขาเป็นคนดีเลยล่ะแม่ ดีก็ซ่าง กินข้าวกินหยังก็ซ่าง แต่ว่าแม่บ่ให้คบ ลูกบ้านหลานเมืองอยู่บ้านตั้งใจไม่ได้มันอยากสิ เพราะไปหามักเลวตะ มันทุกข์ยากปากหมอง มันเสียชาติเสียตระกูลเด้อนั่นน่ะ บาดที่โต เอา ไปให้ลูกสาว แม่บัดนี้ก็ขอ พุ้นละมาย้อนกล่าวถึงความรักของเลวตะกับลีลาวดี เพิ่นสิเว้าไปจังไดแน่ ผู้แม่ก็ได้ส่ำนั่นล่ะ ออกลูกก็เหลือมกเหลือใจ ก็รวบรัดนิทานตัดลงให้สั้น ยิ่งนานวันนานเดือนเปลี่ยนใจหนี เรวัตะผูกสัมพันธ์ลาวดี ถูกลาวดีถูกเฆี่ยนตีจากมารดา เรวัตะสงสารเธออย่างเต็มที่ เพราะตัวเรานี้ทำให้เธอนั้นหมอง หนีดีกว่าให้เธอสดใสสุขสมปอง จะได้ครองสดใสในครัวเรือน เรวัตะก็เลยเขียนจดหมายส่งถึงที่ บอกให้ส่งในนางทาสี ให้เธอฝากเธอในภายหลัง โอกาสดีให้เขาเล่าสู่เธอฟังกลางคืน ให้เขาเล่าสู่เธอฟัง กำชับสั่งนางทาสีหนีกลางคืน ขืนอยู่ไปไม่ดีแน่ คงมีเหตุเนรเทศตัวดีกว่าหมดปัญหา คืนหาพ่อคืนหาแม่เลี้ยงมา ลาวดี เอ๋ยพี่ลาจร นี่เรวัตะน้อย ก้อยพาทีจากเหงื่อโคตรเรื่องจากคุณประสงค์อยู่สิไกลทางดอกทางเหิน จังได้เอิ้นสั่งน้องเม็ดน้ำว่าลาวดีแสนเต็มที่ อุกหัวใจกว้างอาลัยแต่เด้อน้องแสนอาลัย อาวรณ์ยิ่งยามใกล้จากยอดยิ่งรีบมาน้องเล็กเอาความเนตรน้อง คิดถึงความที่น้องเว้าต่ออ้าย ที่อ้ายเว้าต่อน้อง สาบานไว้ต่อพระจันทร์ นับแต่วันสิได้ห่าง สิไกลห่างนางนี้ ลาวดี ลาวเดือ วาสนาพิสัยกิน เฮ็ดดูสิ้นเจ้า ไม่ใช่ดีดอกมันหน่อย บ่หวังคอยกินน้ำสังแสง ขึ้นไปกินน้ำอยู่เองกะบวยโกมะพร้าวดอกขึ้นยาวกะทำตอม จองสิไลละหมอเคือก็ฮอสิไกลจากคนไพบักหอยละกิบกี่ปีกล้วยสิสัง เสียสิจากป่าเหือนี้ไปอยู่ตึงเขา ไว้กะสิไลละเขาปล่อยทำเลเลือดดูเล อันความฮักความแค้นที่สิขอเก็บไว้ในหัวใจ อันละเอาบินขึ้นไปกินต้มข้าวจู้อยู่ในหม้อที่โซ่ไฟ อันความรักของแม่ที่นี่ฝากกระจดหมายไว้ หลายเส้นมนต์คือคอยผูก ฮู้ว่าเธอนั้นหมายมาก ฮักพี่ชายยังเต็มร้อย สาดได้ก่อยหัวสั่น มันคันตายบ่ทันเส ที่ขอรักเด็ก ลาวดีผู้เลิศฟ้าบ่ยองหน้าผู้อื่นอื่น ต่อจากนี้ มันสิได้เป็นมือคน ศึกละคนกองมองสิไลละพาน กันบังลงสิลาเกย โอ้ย คือลูกเขยสิได้ลาแม่เฒ่า กูเอาเงินนั้นเป็นแกน แกนสิลาตอบเพิ่นไปบินตึงอยู่ป่าหัน ลาวดี ถ้าหากน้องเจ้านั้น อยากมีกูก็เอาสาเดินนาง อยากมองคนจันทร์กันตั้นตายกันบุญน้อย พี่ดูสิ้นเจ้าของแล้วบ่มีแนวเกี่ย ยงอ้อยห้อย ขึ้นอยู่ไปไกลแห่งลอย แม่ของนางนั่นละเป็นดังก้างที่กว้างกั้นอยู่วางโคม โชคเฮามีจั่งค่อยพ้ออนาคตที่แสนไกลเด้อนาง หากคอยคิดฮอดเธอยามใด สิเบิ่งลายเซ็นอ้าย ให้เบิ่งลายเซ็นอ้าย ในจดหมายที่แสนซื่อจากลายมือคนจนยาก หากใครคิดฮอดน้องสิฮ้องพาขึ้นเหนือ คืนที่ลงนางเต้าไห้ แทบไม่รักยอมนับคำจากก่อนเดิน รักบ่สมมาตรมุงให้ใส่ยุง อยู่ยังปีละพาดนาง ข่าวมาน้องนางลา ราวดีได้ทราบข่าวว่าเรวตาผู้บ่าวได้ลักหนีจากข้อย จดหมายน้อยป้อนใส่มือ แม่เอ้ย กะบ่เป็นมือ มาอยู่ละวันตาย อ่านจดหมายดอกงามใด ได้ห้ามให้ดอกงามนั้น ความสัมพันธ์ที่มีไว้ในหัวใจ มันแน่นเนียดเลยสลายไป มาไกลแล้ว หากหาบุญบ่สมมารู้จัก ก็เลยห่างว่าจากจร บุญหัวมอนบ่สมมอน อันเดียวมอนใกล้ตาย ล้วนเหลืองเตื้อ เหลือแต่ข้าสัตว์ ว่านี้อ่างแก้วบ่มีน้ำมาดื่มกิน นี่ละเนาะเป็นว่า บุญบ่สมดอกไม้สีละ แผ่ไม้ทองขึ้นงามคอ มีกะบอกว่าความแสนสิไต่มองเฮือง สามีเมืองบ่มีบ้าน รัฐบาลบริหารสิดีไต่ กะเลี้ยวเตะที่เพหัวข้ามแม่น้ำกะเลหลวงเพิ่งนาที บุญของลาวดีนี่บ่เคยจกให้สวม จกให้เดียว สัมผัสเนาบุญบ่เคยกี่สินไปผัดใหม่นอกผ้าเมือง สัตว์มีเผือกกะมือปัว สัตว์มีเผือกกะมือปัว มีขันปัว นั่นปากแหวงมีเหรียญหน้าต่างบาทแบ่งกลายเป็นขี้ตะกัวปลอม แม่แหลมเอ้ย ลาของข่อยคือจังบ่มี ดอกบัวปลอม ความอดอ่อนก็เลยหาย กลายเป็นละความละต้มทวด เพื่อนคนได้ยืนเสือ เออระเด้อเลี้ยวกะโอ วนกระเจิง รักมาเอิญดอกนี้ล้วนกลัวละทั้งหัวใจหอน มอนนั่งกายเป็นน้ำ มอนนอนกายเป็นเสียน เงินสองหลังนะ สามหลังฮอด บ่มีฮอด มองหน้ามีแต่อก มีแต่อาย พอปานหน้าน้ำดอกแกงท่วมกะสุนัขกาเสเปื้อนพระขี้ฟอย ฝนตกลงองค์บวชน้อย ก็ยังว่าเต็มประดานี่แหละเมื่อย บัดน้ำตาคลอลาวาดีไหล บ่มีดอกงามเลือน เลวัตตาเอ้ย สร้างเป็นละคนใจเหียน ลักนี้ไป มาเอิ้นสร้าง หรือพี่เครียดอีหยัง หรือพี่สังอีน้อง สังมาเอิ้นสังข่อยสังมาหล่อ ให้เครียดเอง ข้าลงแรงเดือนไงเอง ลาวดีลงไปหา เจอกระท่อม ที่เป้าวางว่าตีนหน้าพอทิ้งบาง เมียจนคอเฮ็ดแง่ในเงินหน้าหน้าเบิ่งแต่ดาว พวกสาวเอ้ย คอยตำเจือไว้อย่าได้ลวง ประเพณีอย่าได้สู้ซีมักต่อผู้ชายดอกโดยง่าย ลักสลาย ยามเมื่อลักสลาย สิเสียดายฮอดคำนาว่า เฮาที่คิดฮอดเขา บ่มีมือสิให้สู้ และมาสมปานิธาน ปรารถนาดอกตั้งไว้เนาะ ตั้งไว้ปันไฟไหม้ ดอกนี้สุมนาแนวกะว่า สาพานโยนะเอ้ยน้องน้อง คุณโยมเอ๋ย เดี๋ยวนี้ก็ความฮ้อน ความตึงบทตึงตอน โยมอย่าเฝ้าฮ้อน ความสิม่วน เฒ่าพ่อใหญ่พันธุมาเลล้วน เมียมาตายจากทิ่มปันซ้อน จิ้มระวังใจ เลวตะกะบ่ได้ฮู้ข่าวเท้าหา นางสุชาเมียพ่อใหญ่ พันธุมะผัดมาตาย ส่วนลูกชายหนีไปทำงาน รถบ่ขึ้นโค้ง น้ำตาตก น้ำตาห้อง อยู่กระท่อมเลี้ยงดง น้ำตาห้องมันไหลบ่า เฒ่าพ่อใหญ่พันธุมะเอ๋ย เจ้าอย่ามีตั้งแต่เช้า อดลองเว้าเบิ่งกะนา พรรณนาถึงลูกน้อยให้โยมถ้าละฟังตัวพ่อใหญ่ เจ้าอย่ามีตั้งแต่ฮ้องแต่ไห้หลาย เนวเนวเนละ เอิ้นพูดถึงความเหงาเศร้า ปานไฟเผาต่อมาฆ่าพันธุมาผู้บิดา เมียเจ้าโอยแล้วกะโอยละครั้งโอยกะพวังโอยนะ โอ้ย โดยบ่เคยสิคิดพ้อ ว่าสิเกิดคนกระเจิง เคยอยู่กันเลิงเลิง ระวังผัวดอกเมียเฒ่านี่ละ ทุกหัวใจมีเมียเว้า ปรึกษากันยังพอสร้าง เดี๋ยวนี้หมดหนทาง รอดบ่มีความสิแจ้ รถเหลือข้างแต่ถนนนี่ละ เมียทั้งคนมาตายทิ่มหนักรังเกียจปันหัวตาง ทุกข์ย้อนเป็นเดือดความห่างบ่มีได้ ยังมีได้ดอกไม้เพียงนะ ทุกข์เอาเรือเป็นพ่อหมาย เมียมาตายบ่ได้หมาย พอปานพายน้ำล้นนา สะหมอันดอกจอกเต็งนา ยินเสียงป่าฮ้องเปล่ง ยามฝนเล็งวัดสาการ ใจบ่บานเงาห้อยรถโต สมน้อยยืนคือบาน คือชื่อว่าใต้ดินถมนา ไกลเป็นพี่นี่เป็นเพิ่นนะ แม่นสิเอิ้นแล้วเอิ้น แม่นเอิ้นแลกะขอเอิ้น นี่ละน้อง ยานเอิ้น โอคาแห่งมหาภัย ไปบ่มีวันกลับ ปราบบ่มีวันลุก โลดตื่นขึ้นดอกโคเฟือง โอ้ ว่าหลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น ความตายคนเป็นของแท้แน่นอนเหลือ ชื่อว่าลูก ชื่อว่าผัว ชื่อว่าเมีย ตายไม่เหลือไม่ได้ บอกไม่ฟัง โอ้โห มีสยอบ่มีดังนะ คือมีวังบ่มีตา มาบ่มีนอเฝ้าบ้าน ขโมยขึ้นนาลวงบ่เศร้า มีแต่เผาบ่มีรอด คือมีพ่อบ่มีลูก พวกใส่ของคุยอ่อง ได้สิว่าทวงหายยงเอ้ย โอ้ ชื่อว่าเป็นพ่อไม้ ล้วนเกิดกายของความทุกข์ ผัวตายไปเมียกะอุกอังอุรา พอเป็นไม้ เมืองบ่ตายบ่มีแล้ว ฮอดเมืองแก้วดอกแก้วฝรั่งนะ ขึ้นไปนั่งอยู่ปากป่ากาบุ่มดอกบ่อนตาย ยามเมียตาย ยามเมียตาย ลูกชายยังอยู่นำกะไคแน่ เกียรติจราความเจ็บ ผู้คำบีบคั้น กำลังใกล้ละบ่ผี ผู้ฝากผี ผู้ฝากไก่ กะไก่กันคนละบ่อน นั่งกะหำนอนกะฮ้อน ตามภาษาพวกผู้เฒ่ารถข้างโอย ว่าพอ โอ้ย เมื่อสุชานีศรีภรรยาได้ตายจากเฒ่าพันธุมะไปแล้ว เฒ่าพ่อใหญ่พันธุมะลาวก็อยู่เพียงคนเดียวเจียมบ้าน ตัดฟืนขายอยู่คือเก่า ซึ่งเป็นห่วงลูกเต้าแลงเช้าก็จ่มหา ก็มีนาคาละครั้งนั้นแล คุณโยมเอ๋ย ตัดนิทานให้มันกั้นหันเข้ามา คือบักเป็นคนอยู่ในแดนดิน พรหมลิขิตขีดเส้นให้เห็นพ้อพบกัน เรวตะว่านั้นได้ถือบวชเป็นพระแล้วล่ะพ่อใหญ่ ถือความเพียรมานะได้ผ่านมาพรรษาห้าในอุราใจปลื้มจิตตรงขึ้น คุณปิตุเรศ เดินจากเขตวัดตั้งเลยเดินขึ้นดอกสู่เหนือ ย่างเที่ยออกจนลา เห็นกระท่อมอยู่ปลายนาทางหน้า พ่วงสีคำ ภิกษุเรวตะเลยไปขอพักนำ ถามพ่อใหญ่ผู้อยู่หั้นก็เลยฮู้ว่าพ่อโต เว้าตอบกันให้มันคือลูกโตได้บวชพ่อพันธุมา เรวตะแสนดีใจบ่ห่วงใยอันใดแล้ว ในอุราผุดแผ้วคิดถึงคุณ ปิตุเรศแม่ใหญ่เอ๋ย ปานว่าไข้พ่อปันได้ถืกยา จับหัวก่อนท่อนไปหน้า พาพระพ่อพันธุมะเที่ยวเพื่อขาเขตที บิณฑบาตก็อยู่ในกรุงสาวัตถี ลาภผู้ดีผู้เลิศล้น ได้มนต์ขึ้นดอกนั่งฉัน ถามจังสี่จังสั้น ได้ฮู้ข่าวว่าเรวตะ ถือความเพียรมานะ จึงปากยาดองเว้า ฟังเอาเด้อโยมเฒ่า พระมาเห็นแม่ออกสาว ใจเคยแป้วมันเกิดเน่า ลาวดีลาวสิเป็นผู้เว้าความเข้าที่ผ่านมาสาแล้ว สาแล้ว วันนี้จะขอย้อนกล่าวถึงนางลีลาวดี เมื่อนางลีลาวดีจึงจำได้ว่าเรวตะเป็นคนรักของตนครั้งแต่เก่า ตอนนี้กลายเป็นพระไปแล้ว เมื่อเจอเช่นนั้นนางจึงได้ไต่ถามกับพระภิกษุเรวตะออกไปว่า เป็นจั่งใดหลวงพี่ จากกันแล้ว จากกันไปนานนานปี เป็นจั่งใดน้อหลวงพี่เอ้ย บ่ได้พ้อพบหน้าจักเทื่อ ยังค่อยสุขีมั่นเสมอมั่นอยู่ว่าบ่ การกินข้าวกินปลายังแซ่บอยู่บ่หลวงพี่ เออ การกินข้าวกินปลากะแซ่บกะนัวอยู่คือเก่านั่นล่ะ ลีลาวดีเอ้ย เจ้าสิว่าอีหยัง หลวงพี่เอ้ย คันกินแซ่บจังซั่น ก็ให้อยู่ดนๆ หลายมื้อหลายวันกันนางลีลาวดีก็สิขยันส่งแกงส่งกับสำหรับหลวงพี่ เออ หลวงพี่ก็สิอยู่วัดนี่ล่ะ ผู้มาส่งหน้าที่ส่งก็ส่งไป บ่ต้องกำกับดอก ว่ามันฉลากยาแก้ปวดหาย จักละ ข้าเห็นมื้อสองมื้อแล้วก็สิลักลีลาวดีหนี บ่หนีดอก สิหนีไปไส พระก็อยู่วัดแล้วล่ะ สิเล่นไปไส หลวงพี่บ่ไปไสดอก เจ้าสิว่าอีหยังล่ะ จักสิว่าจังใดเนาะหลวงพี่ คันจังซั่น คันบ่มีแนวว่า หลวงพี่สิเมียกลับวัดก่อนเด้อ เอากลับจังใดหลวงพี่ เว้ากับลีลาวดีจักหน่อยก่อน เอา หลวงพี่ฟ้าว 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 หลวงพี่สิไปก่อน เพราะว่าหลวงพี่นี่สิฟ้าวไปลงอุโบสถสังฆกรรม หมู่เพิ่นก็สิถ่าสิคอง เอา คันจังซั่นก็บ่เป็นหยังดอกหลวงพี่ กลับไปซะ แต่ว่ายามมื้อเช้า มื้อเช้านั่นถ่าลีลาวดีก่อนเด้อหลวงพี่ อย่าฟ้าวฉันเด้อหลวงพี่ ก็สิให้ถ่าแต่ผู้เดียว ก็สิบ่ฟ้าวย่างฟ้าวมาจักแม่นติ ผู้สิมาส่งข้าวก็ได้เนาะ เอา กับผู้ฟ้าวผู้ฟังผู้ซ่าก็มีตัวหลวงพี่ ฟ้าวมา มานำหมู่นั่นล่ะ บ่ ลีลาวดีสิไปก่อน สิไปก่อนไปหลัง สิเฮ็ดแล้วหยังก็แล้วแต่เธอ ฮอดเวลาหลวงพี่ก็สิฉัน ฉันแล้วก็สิเข้ากุฏิ มีเท่านั้น บำเพ็ญภาวนาไป หลวงพี่สิกลับก่อนเด้อ เดี๋ยวรุ่นจะค่อยเว้ากัน จ้า โอ้ย โอ้ ตายแต่น้องเก่าไม่ออกก็ได้ สั่งเปลี่ยนอีหยัง คันว่าซุ่มมาเอาเลขจังซั่นก็แล้ว หนีก็บ่เป็น คันซุ่มมาหาใส่แง่ร้อยกับพระในวังซุ่มสิ มักพระนี่ก็บ่ดีเป็นอีกแล้วนี่ก็ได้ โอ้ย ไม่ยากมาเย็นแต่นอนเนาะ บวชมาแล้วก็ยังยากนำแม่ออกอยู่ บัดนี้ภิกษุเลี้ยงวัดตะเขื่อน เดินลงเฮือนขึ้นจากที่ ขึ้นอยู่ไปกะบ่ดี ร้อยแก่เก่าทุกกะยี ฟ้าวจันเข้าเราเล่านี้ รอว่าดีกันเอ้ยลา หลวงพี่ก็อำลา จะหาเว้าแต่เรื่องเก่า กี่วันนี้กี่สิเศร้าดอก ห้องเข้าสิเก่ามอง น้องให้อยู่แต่ส่วนน้องกับทั้งแม่กับมารดาเดินทางเด้อ ลูกของโยมกับของพามันทางไกลกันเยิน เดี๋ยวนี้หลวงพี่ว่าสิเศร้าเดินสิเศร้าวิ่ง หยุดจริงๆ หยุดลูก อย่างนางเอ้ย หยุดจริงๆ หยุดจังๆ บาปบ่ทำกรรมบ่สร้าง บาปบ่ทำกรรมบ่สร้างดอกนางแล้ว ผู้สุดแนว บำเพ็ญเพียรแล้วตั้งต่อพระนิพพาน โลกสงสารในเมืองคนมันเงียงนะ เอียงเอ็นเอ็นคอย ว่าแล้วคอยกำลังดันกลับคืนสู่วัดเชตวัน กะสันอู้กะทั้งเอา ใจหนึ่งห่วงทั้งผู้สาว ใจหนึ่งเห็นว่าสิบ่มเลย สิลมดอกกล้วยใจกะยมเอ้ย ความอารมณ์แน่กะบ่ได้สติเงียงเอียงเอียง เสียงนางคุยกันนางจ๋าบอกนางหูกันพอดี หันคิดไปคิดมาว่าสิหนีไกลมันมุมไปสงบอารมณ์ ไปหนีสร้างอยู่กลางป่า หนีที่นอเพิ่นว่า ฮอนสิเป็นราคาผิดประดินนอโมอยากได้เสื้อไปนี่ก่อนกันยกเอ้ย ว่าสินอนให้หายง่วงสงบใจจังเต็มเที่ยง เขาปัดมาไล่หนีทุ่งข้าข้ากระบอง ว่าสิเดินกระทางห้องไปขี่เก่งตะเลงส เสียงคนคนกันด่าตำเขาแกล้ง ว่าสิเศร้าเป็นแรงหนัก ตุงแดงสิกันยางน้อย สิพาเดินทางหนีไปค่าน้ำแต้มรถหนักหนาซ้ำอุกลาง เปรียบปรับมากันลักเดียดกันเบิ่งแล้ว สดคือเรื่องของความรัก โอ้ย ว่าสิเศร้าบ่ไหมมักไฟผู้หญิงมันมาเย้ย พอมันเคยก็แห้งแล้ว ว่าเป็นแนวมันเป็นแผลตั้งแต่เก่า บ่สิเศร้ากันคักแล้ว ร้อยแก้วกะบ่หาย ลาวดีกะจังแม่นเฮ็ดบาปอาย เลาะหลอกขี้ให้เล่ล้วน กวนนาทีละลอกพังจนเสียคุณ เดี๋ยวนี้ทางหลวงพี่ว่าสิเตรียมทุนกันไปฆ่า บัดเจอโจรกับคนแงงแล้ว เลยบ่เหลือบาดแดงแล้ว กุมสิฆ่าฆ่าปัดนั้นละ โอ้ย ในตอนนี้ ไฟกำลังดับลงเพียงเล็กน้อย คือปัญหาขี้ฝอย โอ้ย ไฟบ่ลุกก็ต้องมาความกันลักอาย เหมือนตัวน้องกับใจอายบ่าวขี้คาย เอากระใสรักเก่านั้นบ่ทันหายเหือด แห้งให้หมด หลวงพี่ว่าสิโซ่บ่สนใจ กว้างใหญ่ดอกเด้อน้อง หลวงพี่ลองมาดูแล้ว สงบใจยังบ่อยู่ เดี๋ยวนี้รักหลวงพี่จากว่าลาพา ตายเป็นลาพาฟ้า เลยสิบ้า แม่นป่วยตาย พาตา เมื่อภิกษุเรวตะได้กลับถึงวัดแล้ว ไฟรักเก่าก็เริ่มเผาทรวงขึ้นอีกครั้ง ทำอะไรก็ไม่ได้ นั่งกระวนกระวายอยู่บนกุฏิของตน ก็มีกาละครั้งนั้น วันนี้จะขอย้อนกล่าวถึงนางลีลาวดี เมื่อนางลีลาวดีเห็นเรวตะมาอยู่ที่บ้านของตนเช่นนั้นแล้ว นางก็ขยันส่งแกงกลับ เมื่อได้เวลานางก็ตรงแนวไปที่วัด เพื่อจะไปศึกษา เพื่อจะไปเจรจากับหลวงพี่เรวตะ พอไปถึงที่วัดแล้ว จึงเอ่ยออกไปว่า มีซีรีส์อยู่ มันไปใส่น้อเนาะ หลวงพี่ หลวงพี่เรวตะ ตื่นนอนหลับไปเจ้าค่ะ เออ ก็อยู่นี่ล่ะ บ่ได้นอนดอก หลวงพี่ เปิดประตูออกมาเว้ากับลีลาวดีจักหน่อยนี่ มีเรื่อง เอาเว้าก็เว้าควงประตูมาโลด บ่หาแต่จะเปิดก็เว้าก็ได้ยินคือเก่า มันบ่คือแนวอื่นดอก เสียงคนเว้าน่ะ เว้ามา หลวงพี่ เขาสิว่าลีลาวดีมาลักมักฮักพระจังซี่ล่ะ ไผสิว่า เจ้าของเว้าเอา บ่แม่นติเดี๋ยวนี้ พ่อแม่ยายสม เย้ ไปซ่ายายสมอีหยัง ลาวก็บ่ได้ว่าดอก ลาวอยู่คนละหม่องกับเจ้า หลวงพี่ แม่นหยัง ลีลาวดีถามอีหลีเถาะ ถาม มาอยู่บ้านอยู่เฮือนของลีลาวดีหลายมื้อหลายเว้นแล้ว แม่นขี้ดินความเก่าความหลังจักหน่อยหนึ่งบ่หลวงพี่ หามึงเอ้ย ความเก่าความหลังอีหยังอีก อ้าว ตั้งแต่กี้หลวงพี่บ่ทันบวช ยังบอกว่ารักมักฮักน้องอยู่นั่นดีเนาะ บ่คิดเห็นจักหน่อยติหลวงพี่ ลาวดีเอ้ย อย่าสามากวนใจอ้าย ขอร้องเธอหลายๆ อย่าหาเว้าแต่เรื่องเก่าเลยเถาะ หลวงพี่เว้าบ่ได้ วินัยห้ามบ่ให้ถาม หลวงพี่นี่สิอก ขอร้องเธอหลายๆ เถาะ ลาวดีเอ้ย หลวงพี่สิอกแตกตาย อย่าถามตายแต่แนวเก่าหลาย นิมนต์ไปสันข้าวอยู่บ้านก็ถาม มาจังหันอยู่วัดก็ถาม ถามก็ถามแต่ความเก่า เอา คันบ่ถามความเก่าก็สิถามความใดอีเนาะ ก็ยัง ก็มาถามเลขถามเบอร์มาจังซั่นได้เปียงเดี๋ยวนี้ มาถามแต่มา ลีลาวดีบ่ได้คิดไปจังซั่นดอกหลวงพี่ ลีลาวดีก็ยังว่าลีลาวดี อยากปล่อยเลขปล่อยแฮงก็บ่ได้ปล่อย มาถามตายแต่ว่ามักบ่ความเก่ายังจำได้บ่อยู่เนี่ย หลวงพี่ โอ้ ปล่อยเลขว่าติ แม่น คันบ่ถืกสิมีหม่องอยู่บ่ล่ะหลวงพี่ เขาสิว่าไฟจูดกุฏิติ ก็อย่าอยู่กุฏิตัวยามเขาสิมาจูด มันอยู่ศาลา อยู่ศาลาเอา หลวงพี่จะว่าซั่นว่าซี่ทอด แม่นมักฮักลีลาวดี แม่นคิดเห็นความเก่าความหลังบ่เดี๋ยวนี้ บ่ หลวงพี่บอกบ่ได้ เป็นหยังหลวงพี่ วินัยห้ามบ่ให้เว้า เพิ่นบ่ให้เว้าให้ว่า แม่ออกจังใด พระจังใดสิมาทักมักกัน กะซั่นซุมบวชดอนๆ เป็นเจ้าคุณ ลูกเพิ่นก็แล่นอ้อมวัดเพิ่นตอนเนาะ เฮาเว้า หลวงพี่ วินัยนี่มันอยู่หม่องใดล่ะหลวงพี่ มันเป็นหวี วินัยก็คือข้อห้ามอยู่ในอกในใจนี่ล่ะ เอาว่าแม่นเป็นหวีคือกล้วย บ่แม่นติหวีในว่านี่ บ่ ว่ามันหวี บ่หวีในก็เอิ้นวินัย โอ้ วินัย ข้อห้ามขององค์สัมมาสัมพุทธเจ้า เพิ่นบ่ให้เฮ็ดอันนั้นอันนี้ เฮาก็บ่ควรสิเฮ็ด เบิดแนวถามเราติไปกลับ พระติโทษ พระอีหยังมาใจจืดใจดำแท้แม่แหลม อันใด บ่ได้ใส่ผงชูรสซื่อๆดอก บ่ได้บ่เว้า อันใดแซ่บๆ ข้อยก็เอามาเนาะ คันว่าแนวกินดีๆ โอ้ย ข้อยก็คิด มาหวังเว้ากับพระ หวังสิเอาแนวกินมา เอาแนวกินมาแลกหน้า เอาจังซี่หลวงพี่ มีหยังก็ว่ามา เช้านี่ลีลาวดีนั่นทอดดูคางหมูออกมา คันเว้าบ่ม่วนจังซี่ก็ฮากออกมาให้ลีลาวดีเบิ่งแน่หลวงพี่ หลวงพี่เทให้หมาเบิดแล้วล่ะ กระดูกก็ได้ หลวงพี่กินแต่ตอนมัน ก็บ่ได้ถามมาให้เอาตัวอันกระดูกออกมาเลยหลวงพี่ เอาตัวหลวงพี่ ฮากออกอยู่ แต่ว่าฮากไปทางใหม่ บ่ฮากทางเก่า มาเว้าให้เถอะ หลวงพี่ สิสึกบ่เดี๋ยวนี้ เป็นหยังแม่ตีนำกันก็เว้าแฮงเนาะ อ้อ แม่ญิงบ้านนี้แหม หลวงพี่ พ่อสิบอกลีลาวดี บอกมักฮักลีลาวดีบ่ได้ติ ให้คำมั่นสัญญา ก็ยังว่าบ่ บอกบ่ได้ ให้คำมั่นลีลาวดีเนี่ยเป็นหยังหลวงพี่ บอกบ่ได้ เป็นหยังล่ะหลวงพี่ บอกบ่ได้ มีได้ห้าม เพิ่นว่ามือถือสาก ปากถือศีล มือเพิ่นถือ ปากก็ว่าถือสากกิน มือก็ว่าถือศีล ย้านดินฟ้าดอกจันตื่ม อันอดีตเก่าพี่หลวงพี่บ่เคยลืมดอก แต่เว้าบ่ได้ วินัยห้ามบ่ให้จ๋า โอ้ย คำหนึ่งกะวินัย สองคำกะวินัย เอาพระก็รักษาวินัย กินวินัย บ่รักษาวินัยสิมาบวชกินหาหยัง หลวงพี่กินวินัยเด้อ อย่าสะกินข้าวกะซั่น กินข้าวอยู่ รักษาวินัยนี่ ดำรงศาสนาไป เจ้าอย่ามาถามแต่แนว เก่า คันจังซั่นหลวงพี่ ลีลาวดีก็สิกลับคืนบ้านเมือเฮือนของเก่าซะตั๊ว คันหลวงพี่ตัดเยื่อใย บ่มีเยื่อใยสัมพันธ์ต่อลีลาวดีจังซั่น ลีลาวดีก็สิกลับก่อนเด้อหลวงพี่ คนใจร้าย คนบ่มีจิตมีใจหลวงพี่ เรียกว่าตาคนใจดำ ว่าตัวแม่ใหญ่ มันเป็นจังซั่นตั๊ว มิดซีรี ผู้ใดไปถอดปลั๊ก ถอดปลั๊กทำไมเหรอ จะถอดปลั๊กเด้อ เพราะว่าตั๊ว พระพวกนี้บ่มีไฟแล้วเด้ คันถอดปลั๊กแล้วบ่มีไฟ แม่ญิงมันนั่นเป็นจังซั่น คันเขาว่าฮักว่ามักว่าซั่น เปิ้นหัวเติงหัวเติงจังซั่นจังซี่ ยี่มันอ้างกอดกระดูกข้างกระดูกโค้งไป บัดยามเพิ่นบ่ได้ความดังหวังว่าซั่นว่านี่ คำตอบบ่ได้ จักว่าเพิ่นเว้าฟึดฟึดฟัดฟัด ปานหนังกองตากแดดเจียงอิงติง ไปกันเด้อ พุ่นแล้ว ยังเอามาใส่พร้อมเด้อ นี่ก็ได้ อ้าว สร้างมาต่อแม่ใหญ่เฮ็ดจังใดบ่เป็นหลัก มันเป็นจังซี่แล้วก็สิ อุ้ย ยาก ยากนำแม่ออก ยาก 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 โอ้ย แม่ใหญ่เอ้ย มันบอกบ่ได้ดอก พระน่ะเพิ่นบ่ให้บอก บอกไป มันก็บ่ถืกบ่ต้อง แม่นผู้อื่นบ่ได้ยิน เจ้าของก็ได้ยินคือเก่า บัดนี้ผู้หญิงเอ้ย ยังวันเก่า พาปะไหลเป่งเก่า งดเงาหน้าแดงกำ ลาวดีเอ้ย รักของเธอจังมีกรรม อุปสรรคขีดกั้น จึง พำไข่ดอกความเหงา โอ้ย คันหลวงพี่สิบอกว่า มักเจ้ากะยันเก่าเนาะเสียศีล คิดอยากกินแกงบ้านจัดเหล้ากินยันคันลีน แนวมือถือสากินปากกัดว่าถือศีล ยันดินฟ้าดอกยันเติมอดีตเก่าบ่เคยลืม นี่หลวงพี่บอกบ่ได้วินัยห้ามบอกให้จา ลานางโอ้ย ตัวหลวงพี่นี่ซ้ำกับกินเส้นแขก ข้างกะแกปากบ่ลัน ซ้ำว่ากินเส้นสร้าง ข้างกะด้างปากบ่เป็นนะ โอ้ย บ่แม่นของสิเว้าเล่น ประเด็นแห่งภาษาลาว บ่ดูดีคักเบิ่งจีวรของหลวงพี่ สีของเธอกับสีอ้าย มีความหมายไปคนแย่รัก เต็มอกอยู่บ่แพ้กัน ขึ้นเว้ากะส่วนเสียง เกลือเคยเค็ม เกลือบ่เค็ม เขาสิเอิ้นว่าน้ำย้อม กันนิกาบ่หอยหอม เขาสิเอิ้นดอกฝรั่ง มันบ่มีกันหมู่แค่สะโดซ้อนบ่อยู่คง ทรงละถือศีล ทรงบ่ถือศีลมันดุจดวงจันทร์บ่พ้นหมอก บอกรักเธอแล้วบ่แล้ว ย่านไทบ้านบ่เชื่อถือ สีดำดำเขาเอิ้นว่าสีมือ สีขาวขาวเขาเอิ้นว่าสีเปลือกไข่ สิ่งที่ร้อนก็แม่นไฟ สิ่งที่เย็นก็แม่น